돼야지. 이거 하나 잡아줘야 할 거 아니야. 빨리 대, 다리. 다리를 대? 아유 무섭다. 다리를 대라고 이게. 다리를 대라 이거 무섭다. 잘한다. 너 때문에 안 돼. 조용히 해. 박자를 맞춰줄게. 박자를 하나 둘. 운동이라는 게 이두 바꾸는 막 이두 바꾸는 야 이두 펌핑 됐다 펌핑. 하나 둘. 간다. 얘는 잠깐만. 자, 가운데로. 야 이걸로 한 편 나오겠다. 하나 둘. 오, 잘한다. 오, 여기다 하면 되네. 좋네. 이걸 어떻게 할 거면 이거까지 잘라잖아. 그러면 네가 잘라 이거는. 진짜 진짜 어이가 없네. 힘 빠졌다 이제. 하지 마. 저 거기 하지만 옆으로 눕혀놓고 탁 찍어. 야, 잠깐만. 눈 만들어? 윤 만들어. 윷놀이나 하고 자. 저는 하나 잘 쪄. 윷놀이 하고 오늘 집에 가자. 응? 야 이거 하나 더 잘라봐. 윷놀이 하게. 너무 크잖아. 크지 않냐? 이제 아니, 이만하면 보이지. 이만하면 되잖아. 커야 잘 보이지. 이건 이놈을 잘라갖고 유술 만들자 그러면. 아이샤. 야, 형아 이놈을 해. 야, 오, 파워. 야 이놈을 쳤잖아. 나 윷놀이 안 하고 싶다 갑자기. 개, 돌, 출발. 말판 다 만들었어. 말은 뭘로 해? 말? 네가 올라가. 그리 올라가. 뚜두두두두두두두 딴딴따단 시작. 뚜두두두두두두 딴딴따단. 전국에 계신 스포츠팬 여러분 안녕하십니까. 여기는 제1회 장작바다가 얼떨결에 윷놀이 대회 현장입니다. 자, 오늘 김청호 선수로 뛰시죠? 네, 오늘 자, 각오 한 말씀 부탁드리겠습니다. 자, 오늘 그 상금이 걸릴 만큼 열심히 해서 상금을 꼭 쟁취하겠습니다. 상금. 네, 중요하죠. 자, 오세요 선수. 싹 쓸어버리겠습니다. 싹 쓸어버리겠습니다. 참 자, 홍석우는 가스럽네요. 네. 자, 그럼 상금. 저희가 원래는 이런 거 이기면 그 소 한 마리 소한마리 이런 거 있는데 그냥 오늘은 소소하게 10,000원씩 10,000원 하도록 하겠습니다. 만원빵? 네, 10,000원씩 내세요. 네, 10,000원씩 내시면 됩니다. 나 돈 없는데? 그럼 태야지. 10,000원 태. 카드 돼? 카드가 왜 돼? 카드. 카드가 일단 카드 받아. 그럼 카드 받아. 카드. 네, 김청호는 이걸로 이제 나중에 카드 하는 걸로 일단 해서 우리 가다가 긁으면 되지. 카드 긁으면 되니까. 맛있는 거 긁어 먹자. 이거 안 되겠다. 이렇게 이래도 아니지. 야, 카드까지. 자, 그럼 가위바위보. 자, 선. 가위바위보. 아이, 자, 너 꼴등? 가위바위보. 꼴등. 꼴등이 좋은 거야? 아니. 꼴등 먼저 하는 거. 꼴등이 먼저. 가위바위보. 보. 자, 너 먼저 해. 말 소개 좀 해주세요. 말 소개. 자, 말 소개 빠졌네요. 자, 말 소개. 자, 김청호가 마늘로 갑니다. 마늘. 자, 모델이 양파로 가고요. 제가 고구마로 하도록 하겠습니다. 자, 김청호 마늘. 수열이 양파. 저 고구마 하도록 하겠습니다. 자, 1번. 자, 던지세요. 출발. 자, 오늘 빠꾸대 있습니다. 빠꾸대. 야, 멍청이 하나 가자. 멍청이. 멍청이. 이거 뭐냐면 멍청이는 이건 빠꾸대잖아. 근데 이것만 딱 나오지. 그러면은 지금 막 잡았던 거 이거 다 도롱이야. 부모 막 이런 거 나오면 30번. 이거 하자. 이상한 거를 넣어. 우리 동네에 누구 없어. 있어. 우리 동네 있어. 그러면 그러니까 그게 없어지는 거야? 새로 돌아. 그러니까 거리 아니고 도잖아, 도. 돈데 돈데? 리셋되는 거야. 리셋. 리셋. 얘가 리셋되는 거야. 자, 던지겠습니다. 첫 번. 이야! 걸! 볼 많이 갔네. 네, 마늘 선수. 걸 잡고 가버려? 야, 맞아. 여기 왜 4개야? 3개지. 4개 맞아.
아 바보네. 그냥 해 시킨 대로. 나 이번 주 추석에 네 개? 했어. 다 4개야. 4개? 말판 전문. 아, 네, 가시죠. 개. 아 잡혀. 개다 개. 아, 이 징검다리. 아, 이거 잡을 수 있겠네요. 아, 한 번 더 할 수 있겠네요. 징검다리 됐다. 한 번 더 할 수 있어? 도. 어이, 김정호 너네 날 잡아. 김정호 잡았어요. 거를 자, 잡았네. 김정호 잡았어요. 거를 잡았네. 걸 잡고 김청호 잡았어요. 일단 일로 올게요. 자, 김청호 잡았고요. 거를 제가. 신기하다. 자, 어떻게 거를 잡지? 자, 개. 또 걸. 또 걸. 묶어. 묶어서 잡혀라. 도개 걸 도망가야죠. 도망가야죠. 아, 야. 똑똑한데. 그래서 안 잡아네. 자, 개하고 걸? 개, 윷, 개윷 나와야 돼. 개. 오, 나 나왔어. 없어. 답이 없어. 백도나, 꽝. 백도 꽝. 이쪽에 꽝이지 이게. 아, 글자 쓰. 아, 2개. 걸 없는 건데. 그러니까 내가 잡아야지. 잡아라. 개. 개. 묶어. 내가 널 받고. 나 올라가. 올라가. 야, 야마류, 네가 뭐라 어디 그럴 수도 너보다 있지. 똑똑해. 니꺼나 신경 써. 구찌라고. 니꺼 아무것도 없어. 구찌야 구찌. 헐! 뭐야? 윤 났어! 윤 났어! 윤 났어! 윤 잡힌 잡았고 일단 잡았고. 잡을 거야? 윤. 그냥 네가 앞말 아, 갈수 됐어. 있잖아. 가만 있어. 아이 새끼 야야 팔. 아이 걸. 걸. 아, 이거 육걸. 어떡하지? 6걸. 두개 걸려. 두개 걸. 야, 잡는 거 의미 없어. 잘해봐. 하나 나온 게 낫지. 됐어? 잡아? 이 뉴스는 어차피 안 나오니까 두개 걸. 갈래? 이게 힘들어. 자, 그러면 내가 너의 그 징검다리가 돼줄게. 나를 잡고. 나는 언제? 내가 먼저. 너 나이스지가 너 꼴등이잖아. 너 해야지. 너네. 너 지검다리 만들 빨리. 어. 뭐씩 하려고 그래. 순서도 모르겠다. 요렇게 돌아라고 시계 반대 방향으로. 개. 걔 징검다리 잘 만들었어. 그렇지? 어. 개에서 개? 개. 되게? 개개. 개개. 멍멍. 어! 뭐? 뭐야? 뭐 나왔어? 뭐 나왔어? 쓰잘데기 없어. 쓸데기 없어? 꺾어졌어. 한 번 더 잡으면 되지. 개 잡고 또 개를 잡아. 벌로 얹어서 나 뭐. 멍치 나오는데. 멍치 나오면 돌아와 답이야. 나만 그렇게 되는 거야? 니가 없어지는 거야. 아, 빨리 해봐. 아, 빨리 해. 해봐. 전체가 아니고? 걸. 쓸데기 없는데. 아니, 개. 뭐? 뭐? 아니야. 올라가 봐. 내거 어딨지? 걸 말 거꾸로는 못 써. 아, 이거지? 말 거꾸로는 못 써. 뭐 붙였어? 뭐 하고. 걸. 그래? 어떻게 거꾸로 써? 아니지. 그렇지. 순서대로 해줘야 순서대로 해야 하는 거지 이 사람아. 그거는 그 동네는 안 그러는데. 내 동네 수록구라 그런 거지. 개. 아, 도망가야 돼. 야, 나 마늘인데 개가 아직도 살아있어? 야, 내 개는 소나무 잡개네. 너 엄버 이제 무조건 두 마리 다 잡히겠네. 아, 큰일 났네. 아, 하나는 도망갈 걸. 걸. 어떻게 해요? 쫓아가. 쫓아? 수열이 잡아. 나를 잡는다고? 수열이 잡아. 너 또 나오면 저거 잡으면 멍청이 되잖아. 얘 꺾어지잖아. 그리고 나는 꺾어버리면 돼 이번에. 그런가? 그래. 바보 아니야? 한 번쯤 패패. 말 한 번쯤 패패. 낙장구리. 빨리. 헐! 어. 오수열 선수. 걸. 여기? 빼. 달아. 내가 그래야지. 달아야지. 내가 너 안 잡을게. 저거 올라갈게. 냅둬. 아, 뭐하자 내자. 뭐? 걸. 도망가. 오케이. 걸 합쳤어. 묶었어. 이렇게 했어야지. 내가 자꾸 가지. 아유. 묶었어? 합쳤어. 야, 삥 돌아가도 됐어. 아하. 너 달려봐라. 마라톤 해봐라. 너는. 컬. 뭐? 몸도 쓴댔지. 묶어. 나도 묶어. 야야 이거 봐. 갑자기 빨라지네. 보여줘. 이게 보여줘. 뭐. 윤 나오고 개 나오면 수열이 잡아. 아니? 빨리 해봐. 뭐 묶어야지. 걸만 할래. 걸. 멍청이. 멍청이. 야, 멍청이다. 나와라. 야, 멍청이. 멍청이. 넌 없어? 아예 못 단다고? 못 따라. 멍청이가 나오네. 아니 잡- 저 없어지는 거 아니야? 아니요. 야, 그 다는 말까지 잡은 거는 내 나쁜 이름. 놈이네. 아, 간다. 뭐가 나오는구나. 뭐? 걸.
한 바퀴 크게 돌아. 오케이, 좋아. 여기 여기. 돌아라. 좀 많이 나와야 되네, 너가. 오케이. 야, 빼. 달아야지, 답답아. 옷을 나왔어. 옷을 나왔어. 아니, 얘를 잡아야 하는데, 답답이네. 몰라. 뭐 지가 그렇게 한다는데 뭐라 그래. 아이고. 야, 나는 안 해, 왜? 근데 가만 보면. 너 했잖아. 멍청이 나가고 멍청아. 걸. 또 해. 야, 너 봐봐. 여기서 거리 갔는데 또 거리. 나는 하나도 없어. 너 멍청이 나왔잖아 금방. 아니. 진짜 너 해. 맞아. 아니, 맞아. 이제 너야. 카메라 돌려봐. 너 멍청이. 카메라 불러봐. 뭐 나오고 멍청이 나왔잖아. 너 이제 너야. 쉬었잖아. 근데 너 오고. 그다음 너 오고 나 오고. 너 오고. 네가 또 던졌잖아. 내가 뭘 또 던지 멍청아. 아니, 너 거리인데 또 던졌잖아. 아까 던진 거야. 빨리 해. 얘 진짜. 야, 너 걔는 어디 갔어? 나왔잖아. 나왔잖아. 빼버렸잖아. 미쳤나봐. 하시는 것 같은데. 윤돌이 네가 하자 그랬어 멍청아. 하트. 올려. 어떻게? 달어. 꺾어. 가? 꺾어 쫓아가. 꺾어? 쫓아가야지. 나 여긴데. 야, 이거 아니지. 너 여기 있었네. 저게 맞다니까. 나지? 나 맞지? 넌 하나 남았어. 빨리 쫓아가. 또 돼? 또 하고 나 빠꾸태 하면 되잖아. 나 도망가야 돼. 김정은 쫓아와 씨. 오케이. 도망가자. 뭐 하는 소리 하자. 빼. 개. 큰일 났네. 개 나왔네 씨. 큰 거 나와야 야, 하는데? 어디까지 와, 너 걘데? 오개 걸육. 야, 그 한 칸. 맞아. 여기서 두 개 왔어. 맞아. 잘 봐. 아니, 그러니까 왜 저쪽으로 좀 옮겨놔? 이선, 헷갈리잖아. 너 도핑 테스트 한다. 빨리 해. 야, 쫓아, 빨리. 가. 아이테? 가. 답답하네. 두 마리 나오고 있으니까. 야, 두 마리 달리고 있어. 요새 이게 너하고 나가 같이 이렇게 빨리 해. 했어야 돼. 이걸 진짜. 빨리 해. 알았어, 나 백도. 이거 빨리 끝나. 내가 잡아버리면 돼 걸로. 개. 야, 1등 2만 원, 2등 만 원이지? 아니야. 이렇게 다 먹어. 그래? 아씨. 이거 한번 아니요, 너 한 칸 아까 그랬지 않았어? 여기라고 여기. 아까 여기였어. 근데 네가 잘못 놨다니까. 알았어 빨리. 잘하네 이거. 뭐만 안 나오면 돼. 김청. 뭐 나와라 뭐. 뭐만 안 나오면. 뭐 잡았다. 성호야. 허이. 먹지. 아이 폭초이 많이 나와. 너 몇 번을 하는 거야, 이거? 아, 진짜. 뭐 했어야지. 두 번을 먹히네. 야, 저 홍석우 멍청이 백도 막 이런 거 나와야 돼. 야, 너는 옷을 걸. 야, 언제 돌아? 불안해. 나개 이상 입는다. 개 이상 입는다. 또. 도네. 아이 또. 도네. 저거 아니야? 맞아. 멍청이 아니야? 멍청이 껌치 들어왔잖아. 야, 아직 희망 있다. 나 왜 멍청이만 야, 나와? 뭐 나와, 뭐? 유신아 뭐? 자차. 유신아 뭐? 언제 가냐? 이씨. 뭐 두 번에 끝났네. 걸. 재미없네. 야, 저 판. 엎어버리냐? 엎어버리냐? 분명 어디서 빤네. 한 번 더 하든가. 걸. 오케이. 양파 선수 저까지 가 있고 나는 마늘 선수는 지금 하나도 못 나오고. 개만 나오면 이겨. 그렇지 이겼어. 재미없다. 에이, 재미없다. 카드를 만원 쓰고 줄게. 한 번 더 할래? 안 해. 하나씩 하나. 말 한 마리 달리기? 말 한 마리 달리게. 말 한 마리 달리기. 왔어. 말 한 마리 달리기. 나 2만 원 긁어주세요. 이거 작전을 나 2만 원 긁어주세요. 그래 만원대. 아니, 저 총 카드에서 내 것도 같이 긁어주세요. 야, 너는 네가 1등 했으니까 그럼 이놈만 넣고 하면 되네. 네가 1등 했으니까 네 꼴등이고 네가 2등 했으니까 2등이고 나 1, 2, 3 이렇게. 그래? 자, 야 이거 너무 커. 뭐? 이거
하나만 필요한 게 이제 세워. 그런 거 세워서 써. 하나만. 공만 이렇게 달리면 되지. 응. 그렇지. 됐어. 두개 떼버려 나머지. 좋았어요. 나무는 출발해. 나무가 홍사 너무 출발해. 돌아가라고. 출발해. 이렇게 돌아가면 이제 시계 방향. 그러니까 아까 네가 그렇게 얘기해놓고 네가 왜 잡고 있어? 빨리. 멍청아. 그러니까 지지. 자. 개. 잡아. 자, 말 한 마리씩만 달립니다. 초스피드. 걸. 그렇지. 이것들 좋은데. 이것들 막 줄줄이 비엔나구만 뭐. 야 지금 이어서 돌을 또야 또. 야 이거 또 나올 돌을 안 나와봤지 더. 멍치. 어? 멍치. 또. 나씨 목치 나올까 봐. 또. 무섭다. 캐 잡았어. 네. 고구마 선수 잡고. 아, 나를 잡았어 김청호가. 그다음에 도도 잡아버려. 도. 그럴래? 도 잡고. 멍청이. 도. 오케이. 올라가. 뭐. 달 것도 없네. 무조건 못 달려야 돼. 나. 나. 또 잡고. 이거 봐. 너 아까도 얘 두 번 치가 뭐 잡고 또 던지고. 좀 세리 줄라 그랬어. 하이. 예. 아이씨 요먹일 거 아니야. 아니야. 아니 좋지. 그렇지. 빨리 쏙 빠져 나오네. 청호가 또만 안 하면 돼. 멍청이. 멍청이네. 살도 않고 멍청이네. 멍청아. 아이 진짜 답답하네. 내가 너는 꼭 잡는다. 봐봐. 내가 너는 잡어. 고구마 선수 나오도 보내 출발도 보냈습니다. 제자리에 있습니다. 고구마 선수. 내가 너는 잡을 거니까. 걸. 돌아라. 오케이, 걸. 돌고 돌아라. 나는 내가 너는 잡는. 오케이 걸 아, 한 번 더 하자. 아우 씨. 걸 한 번만 더 하자. 아우야. 어? 뭐야? 아 진짜 재미없게 하네. 왜 이렇게 멀리 돌아가냐? 잡힐 가능성은 없네 이제. 아니야 멍청이 있으니까. 멍청이. 멍청이 아니야? 또 시커먼 막 찢어버릴까 봐. 멍청이 이거냐? 안정권에 왔다 나는. 멍청이. 멍청이를 이연성 멍청이. 이연성 멍청이. 출발도 못하는 고구마 그것만 선수. 집어줬으면. 아이 옷이 잡았는데. 출발도 못하는. 완전 저 야 너는 빨리 해. 출발도 못하고 멍청이네. 컬. 개. 아니야 개, 개야 개. 개. 아니야 아까 그렇게 하기로 했어. 멍청이 너 꺾어잡고 네가 더 제일 앞선데. 그래. 아 시끄러워 멍청아. 민호도 못하는 게 어떻게 민호라고 그래요. 자 끝내보자. 개. 아이씨. 야, 아직도 두 번 잡으려면 씨. 아직도 두 번 더 해야 되네. 아 잠깐 던지지 마. 너 별로 안 좋아, 윷윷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  멍청이. 뭐? 백도. 야 컬이다 컬. 야육 갔는데 끼꺼내야 컬이야. 백도. 아그 뭐 나왔으면 도개 걸리 뭐. 큰 거 나와야 하는데. 큰 거 나와서 쫓아와 빨리. 김청 오케이. 이거 나와 쫓아와. 이상하게 던져볼래. 개. 개? 개우면 안 되지 바보야. 아 답답하구만. 끝내자. 야 마라톤 아니야? 한 바퀴 뺑 도네. 옷을 가고 있는데 옷을 가고 있는데 김청. 야 백도 한 번 해라. 백도. 끝내자 이제. 야 재미를 해. 백도를 해. 그래? 어. 좋아. 백도나 멍청이. 어. 그래야 그림이 살아. 백도나 멍청이. 영상 올려. 야, 그렇게 좀 살아보자. 영상 올려봐. 씨. 쓰고 있어. 영상을 위해 한번 알았어. 살려보자. 백도. 진짜 이거- 백도. 멍청이. 야 멍청이. 멍청이. 먹지 않았어. 야 했어. 야 가만. 너 재미를 위해 잘한다. 가만 진짜 이거. 가만. 야 기다려. 야 씨. 내가 했어. 아 너는 기대도 안 해. 백도네. 백도. 야야너 뒤로라고. 백도. 몇 번 남았냐? 야, 두 번 남았어. 두 번. 두 번밖에 안 남았어. 백도 두 번 남았어. 야 너 두 번밖에 안 남았어? 아 그거 하나만. 아 이거 홍수가 야 홍수가 제일 유력한데? 잡힐 가능성이 높고? 자. 아, 하기 싫다. 야 내가 기회를 줬건만 야. 너
먹지 얼마나 재밌는지 아니야? 아 진짜 목청이 진짜 재밌다. 그래. 야 너 재미를 위해서 백도 해 이제. 먹지. 목청보다 백도. 아니 나 끝낼 거야. 아 그래 좋아. 유수로 끝내자. 헐. 오케이. 아, 안정권. 썰렁하네. 네가 에이. 지금 개를 하니까 아. 썰렁하잖아. 아 지금 썰렁했어? 아이고 그냥 대충 던져야지. 멍청이. 백도. 멍청이. 야 목청이 너무 많이 나와. 백도라니까 왜 멍청이라고 그래? 두 개. 야 너 돌을 그래도 돌을 3번 연장했어. 그래. 야, 뭐 한 번 하자. 이 진짜 드라마 한번 써보자. 드라마. 좋아 드라마 가자 드라마. 아, 야 나 기회를 그렇게 줘도 너 씨. 야, 걔 하면 끝나지? 말판. 야 말판 사버려. 야 이제 일어날 준비해. 빨리 손털 준비해. 밥이나 먹자. 그래, 밥. 손털 준비. 아, 오케이. 그, 야 봐봐 이거 말도 안 돼. 야 빨리 와봐. 황성우 선수. 자 이거 아직도 여기 개에서 출발도 못 하고 있고. 야, 그 다음에 나는 여기까지 달렸지. 너는 뭐냐 이거 뭐야 이거. 집중 카드는 내가 앞서. 밥이나 아 진짜 배고프다. 잠깐 차려 빨리. 밥 먹자. 그만해. 생각보다 바쁘다. 이거 상장으로 상장 때. 야 이거 살려 놔두자 나중에. 뭘 살려? 한 번 더 쓰자. 나. 상장으로 해. 나중에 또 하고 싶어. 너는 2패지만. 돈좀 그만 벌어. 나 1.5인분. 주면 안 돼? 아니 깎아보셨나 보네. 이것도 안 돼. 단맛이 딱 들었다. 들었어? 제1회 장작부대가 얼핏 아! 윷놀이 대회. 윤났어! 자, 윤났어. 이거 잡았고 일단